ޓީވީ ބައްލަވަން އިންނަވާ އެންމެހާ ފަރާތްތަކަށް އަދިވެސް އެއްފަހަރު މަރުޙަބާ ދަންނަވަން. އަޅުގަނޑު ތިބޭފުޅުންނާ ހިސާބަށް އަޅުގަނޑުމެން މި ބައްދަލުކޮށްލީ މި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ހއ. އަލިފު އަތޮޅަށް ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅުގެ އެންމެ ފަހުގެ މަޢުލޫމާތުތައް ގެނެސްދިނުމަށްޓަކާ. މިހާރު ތިބޭފުޅުންނަށް ފެނިގެން ދަނީ އިހަވަންދުއަށް ރައީސުލްޖުމްހޫރިއްޔާ ވަޑައިގެން އެ ރަށުގެ ފުޓްސަލް ދަނޑު ހުޅުވުމުގެ ރަސްމިއްޔާތު ކުރިއަށްދާ މަންޒަރު. ޝުކުރިއްޔާ ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ. މިހާ ހިސާބުން މި ރަސްމިއްޔާތު ނިމުނީ. ރަސްމިއްޔާތުގަ ބައިވެރިވެދެއްވި އެންމެހާ ބޭފުޅުންނަށް ޝުކުރު ދަންނަވަން. ޝުކުރިއްޔާ. ވައްސަލާމް ޢަލައިކުމް. އާދެ، އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހިސާބަށް މި ގެނެސްދެނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ހއ. އަލިފު އިހަވަންދޫގަ ގާއިމްކޮށްފައިވާ ފުޓްސަލް ދަނޑު ހުޅުވުމުގެ ރަސްމިއްޔާތު. ރައީސުލްޖުމްހޫރިއްޔާ ފުޓްސަލް ދަނޑު ހުޅުވާ ދެއްވުމަށް ފަހުގަ މިހާރު ހަމަ މި އެ ދަނޑު ބައްލަވާލައްވާ އަދި މި އެ ސަރަހައްދުގަ ތިބި ކުޑަކުދިންނާ ބައްދަލުކުރައްވާ މަންޒަރު ހަމަ ފެނިގެން މިދަނީ. މިހާރު ތިބޭފުޅުންނަށް ފެނިގެން މިދަނީ އެރަށުގެ ކައުންސިލުން ތައްޔާރުކޮށްފައިވާ، ތަރައްގީކޮށް ދީފައިވާ ފުޓްސަލް ދަނޑު. ފުޓްސަލް ދަނޑުގެ އިތުރުން އެ ރަށުގަ ތަރައްގީކޮށްފައިވާ ވޮލީ ކޯޓު ހުޅުވުމުގެ ރަސްމިއްޔާތު ވެސް ހަމަ ކުރިއަށް އެބައޮތް. އެކަމުން އެ މަންޒަރުތައް ވެސް ހަމަ އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހިސާބަށް ހަމަ ވަގުތުން ގެނެސްދޭނަން. މިހާރު ތިބޭފުޅުންނަށް ހަމަ ފެނިގެން ދަނީ ރައީސުލްޖުމްހޫރިއްޔާ އިހަވަންދޫގެ ކުޑަކުދިންތަކާއެކު ފުޓުބޯޅަ މި ދަނޑު ހުޅުވާ ދެއްވުމަށްފަހުގަ މި ފުޓުބޯޅަ ކުޅުވުމަށް އުޅުއްވާ ތަން ފެނިގެން ދަނީ. ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގެ ތެރެއިން އިހަވަންދޫގަ އިތުރު މަޝްރޫޢުތައް ވެސް މިއަދު މިވަނީ ހަވާލު ކުރައްވާފަ. އެގޮތުން އިހަވަންދޫގަ މި އައިޑީ ކާޑު ޕްރިންޓް ކުރުމުގެ ޚިދުމަތް ވެސް މިވަނީ ފައްޓަވާފަ. އަދި މީގެ އިތުރުން ޕާސްޕޯޓްގެ ޚިދުމަތް ވެސް މިވަނީ ޕާސްޕޯޓްގެ ޚިދުމަތް ވެސް އެ ރަށުގަ ފަށާފަވާކަން ހަމަ ފާހަގަކޮށްލެވޭ. މީގެ އިތުރުން ހަމަ މޯލްޑިވްސް އިސްލާމިކް ބޭންކްގެ އޭޓީއެމް އެ ރަށުގަ ޤާއިމް ކުރުމަށްޓަކާ ރަށު ކައުންސިލާއެއްކޮށް ވެސް މިވަނީ އެއްބަސްވުމެއްގަ ސޮއިކޮށްފަ. އަދި މީގެ އިތުރުން އެ ރަށުގެ ހޮސްޕިޓަލްގެ މަސައްކަތްތައް ކުރިއަށް ގެންދިއުމަށް ވެސް މިވަނީ އެއްބަސްވުމެއްގަ ސޮއިކޮށްފަ. މީގެ އިތުރުން މި ރަށުގެ ފުޓްބޯޅަ ދަނޑު ތަރައްގީ ކުރުމަށްޓަކާ ވެސް މިވަނީ އެއްބަސްވުމެއްގަ ސޮއިކޮށްފަ. މި އެއްބަސްވުންތަކަކީ މި ރަށުގެ ތަރައްގީއަށް ކުރިއަށް ގެންދެވޭނެ ގިނަ މަޝްރޫޢުތަކެއްކަން އެރަށުގެ ކައުންސިލުން ވެސް ހަމަ ފާހަގަކުރައްވާ. އަދި މީގެ އިތުރުން ދާއިރާގެ މެމްބަރު ވެސް މިވަނީ މީގެ ސަބަބުން ހަމައެކަނި އިހަވަންދޫއަށް ނޫންކަމަށާ ތަރައްގީ އަންނާނެ. އަދި މީގެ އިތުރުން އިހަވަންދޫ ދާއިރާގެ ހުރިހާ ރަށަކަށް ވެސް ތަރައްގީ އަންނާނެކަން މިވަނީ ފާހަގަކުރައްވާފަ. މި މަޝްރޫޢުތަކުގެ އިތުރުން އިހަވަންދޫގަ މިވަނީ ފިޝަރީޒް ކޮމްޕްލެކްސްގެ ބިންގާ ވެސް އަޅުއްވާފަ. މި ފިޝަރީޒް ކޮމްޕްލެކްސްގެ ސަބަބުން އިހަވަންދޫއާ އެރަށާ ކައިރީގެ ރަށްރަށުގެ މަސްވެރިންނަށް މި ވަރަށް ބޮޑެތި ފައިދާތަކެއް ލިބިގެން ދާނެކަން މިވަނީ މަސްވެރިކަމާ ބެހޭ ވަޒީރު ވެސް މިވަނީ ފާހަގަކުރައްވާފަ. އެއީ މީގެ ކުރިން ވެސް ހަމަ މަސްވެރިން ދެކެމުން އައި ހުވަފެނެއް ކަމަށާ އަދި އެ ހުވަފެންތަކަށް މިއަދު ކުލަ ޖެހިގެން ދާކަން ވަޒީރު މިވަނީ ސިފަކުރައްވާފަ. އަދި މިއާއެކުގަ އެކި ގޮތްގޮތުން މަސްވެރިންނަށް ލުއިތަކެއް ލިބިގެން ދާއިރުގަ އިހަވަންދޫގެ އިޤްތިޞާދަށް ވެސް ބޮޑު ކުރިއެރުމެއް ލިބިގެން ދާނެކަން ވަޒީރު މިވަނީ ފާހަގަކުރައްވާފަ. އިހަވަންދޫގަ މި ގާއިމްކުރާ ފިޝަރީޒް ކޮމްޕްލެކްސްގަ މި ކޮމްޕްލެކްސަކީ މި އިސްލާމިކް ޑިވެލޮޕްމަންޓް ބޭންކް ނުވަތަ އައިއެސްޑީބީގެ މާލީ އެހީތެރިކަމާއެއްކޮށް މި ތަރައްގީ ކުރާ ފިޝަރީޒް ކޮމްޕްލެކްސެއް. މި މަޝްރޫޢުގެ ދަށުން 1000 ޓަނުގެ ކޯލްޑް ސްޓޯރޭޖަކާ 50 ޓަނުގެ ބްރައިން ފްރީޒިން ފެސިލިޓީއެއް ތަރައްގީ ކުރުމަށް މިވަނީ ހަމަޖެހިފަ. އަދި އޮފީސް އިމާރާތާ އިންޖީނުގެއާ ވެހިކަލް ވޯކްޝޮޕްގެ އިތުރުން ގުދަނެއް އެޅުމަށްވެސް މިވަނީ ހަމަޖެހިފަ. އަދި މީގެ އިތުރުން 130 މީޓަރުގެ ދިގު އެއްގަމަށް މަގަތު ފާލަމަކާ ތިން ޕޮއިންޓުން މަސް ކިރޭ ގޮތަށް 3.5 މީޓަރުގެ ފުންމިނުގެ ބަނދަރެއްވެސް ތަރައްގީ ކުރުމަށް ހަމަޖެހިފަވާކަމަށް މަސްވެރިކަމާ ބެހޭ ވުޒާރާއިން މައުލޫމާތު ދެއްވާ. މި މަޝްރޫޢުތަކުގެ ސަބަބުން އެކި އެކި ސިނާއަތްތައް ތަރައްގީ ވެގެން ދާނެ ކަމަށް ސަރުކާރުން ގަބޫލު ކުރައްވާ. އަދި މިހާރު ރާއްޖޭގެ އިޤްތިޞާދު އެންމެ ބޮޑަށް ބަރޯސާވެފައި އޮތް އެއް ދާއިރާއަކީ ފަތުރުވެރިކަން ކަމަށްވާތީވެ، އިޤްތިޞާދު ސިންދަފާތު ކުރުމަށްޓަކާ ގިނަ މަޝްރޫޢުތައް ކުރިއަށް ގެންދާއިރުގަ، މަސްވެރިކަމަކީ ވެސް ސަރުކާރުން ވަރަށް ބޮޑު އިސްކަމެއް ދެއްވައިގެން ތަރައްގީ ކުރުމަށް ހަމަޖެހިފައިވާ ދާއިރާއެއް. އެގޮތުން ރާއްޖޭގެ އެކި ސަރަހައްދުތަކުގަ މަސްވެރިކަން ކުރިއެރުމަށްޓަކާ ކޯލްޑް ސްޓޯރޭޖްތައް ގާއިމް ކުރުމާ އަދި މީގެ އިތުރުން މަސްވެރިންނަށްވެސް ލުއިގޮތްތަކެއް ސަރުކާރުން ގެންދަވަނީ ހަމަޖައްސަދެއްވަމުން. އެގޮތުން 48 ގަޑިއިރު ތެރޭގަ މަސްވެރިންނަށް ފައިސާ ލިބޭ، ކިރުވާ މަހަށް ފައިސާ ލިބޭ އިންތިޒާމްތައްވެސް މިހާރު މިވަނީ ހަމަޖެހިފަ. މީ ރައީސުލްޖުމްހޫރިއްޔާގެ ރިޔާސީ ވައުދުފުޅުގެ ތެރެއިން ހިމެނިވަޑައިގަންނަވާ ކަމެއްކަން ފާހަގަކޮށްލެވޭ. މީގެ އިތުރުން ވެސް މި އަހަރަކީ މި ތަރައްގީގެ އަހަރަކަށް ވެގެންދާނެ ކަމަށް ރައީސުލްޖުމްހޫރިއްޔާ މިވަނީ ސިފަކުރައްވާފައި. މި އަހަރަކީ އެމަނިކުފާނަށް ބޭނުންފުޅުވާ ބަޖެޓުގެ ތެރެއިން އެމަނިކުފާނަށް މަޝްރޫޢުތައް ކުރިއަށް ގެންދެވޭނެ އަހަރެއްކަން އެމަނިކުފާނު ވަނީ ފާހަގަކުރައްވާފަ. އެންމެ ބޮޑަށް މި އަހަރުވެސް ހަމަ މި އިސްކަމެއް ދެއްވާނީ ތަރައްގީގެ މަޝްރޫޢުތަކުގެ ތެރެއިން ގެދޮރުވެރިކަމާ ބެހޭ މަޝްރޫޢުތަކަށްކަން އެމަނިކުފާނު މިވަނީ ފާހަގަކުރައްވާފަ. ރާއްޖެއަށް އެންމެ ބޮޑަށް ދިމާވެފައިވާ އެއް މައްސަލަޔަކީ ގެދޮރުވެރިކަމުގެ މައްސަލަ ކަމަށްވާތީވެ، އެ މައްސަލަ ހައްލު ކުރުމަށްޓަކާ ވަރަށް ބޮޑު އިސްކަމެއް ދެއްވައިގެން މި މަޝްރޫޢުތައް ކުރިއަށް ގެންދަވާނެ ކަމަށް ރައީސުލްޖުމްހޫރިއްޔާ މިވަނީ ވިދާޅުވެފަ. ރައީސުލްޖުމްހޫރިއްޔާ ހއ. އަލިފަށް ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅުގެ ތެރެއިން ހއ. އަލިފްގެ 10 ރަށަކަށް ވަޑައިގެންނެވުމަށް މިވަނީ ހަމަޖެހިފަ. އެގޮތުން އިއްޔެ މިވަނީ ހަތަރު ރަށަކަށް ވަޑައިގެންފަ. އަދި މިއަދުވެސް ރަށްތަކަށް ވަޑައިގަންނަވާ އިރުގަ މާދަމާވެސް އެ ބައެއް ރަށްތަކަށް ވަޑައިގަތުމަށް މިވަނީ ހަމަޖެހިފަ. ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގަ ރައްޔިތުންނާ ބައްދަލުކުރައްވާ، ރައްޔިތުންނަށް އުއްމީދީ ގިނަ ވާހަކަތަކެއް ހިއްސާކުރައްވަމުން ގެންދަވާކަން ވެސް ފާހަގަކޮށްލެވޭ. އެގޮތުން އެމަނިކުފާނު ތަކަންދުއަށް ވަޑައިގެން ތަކަންދޫގެ ދެއްކެވި ވާހަކަފުޅުގަ ފާހަގަކުރައްވާފަ މިވަނީ އެރަށުގެ ރައްޔިތުންނާ ވެސް ބައްދަލުކުރައްވާ ރައީސުލްޖުމްހޫރިއްޔާ ވިދާޅުވެފަ މިވަނީ ރަށްތަކަށް ޒިޔާރަތްކުރައްވާ ރައްޔިތުންނާ ބައްދަލުކުރައްވަނީ ރައްޔިތުންނާ ގާތުން މަސައްކަތް ކުރައްވަން ބޭނުންފުޅު ވާތީ ކަމަށް. އެގޮތުން ތަކަންދޫގެ ބަނދަރުގެ ޖާގައިގެ ދަތިކަން ހައްލުކުރުމުގެ އަމަލީ މަސައްކަތް މިއަހަރުގެ އޭޕްރީލް މަހުގެ ތެރޭގަ ފައްޓަވާނެ ކަމަށް ރައީސް މިވަނީ ވިދާޅުވެފަ. އަދި އެ މަސައްކަތް ކުރިއަށް ގެންދަވާނީ ރަށްގިރުމުގެ މައްސަލައިން ހައްލު އަންނާނެ ގޮތަށް އަދި ރަށުގެ ގުދުރަތީ ރީތިކަން ވެސް ނުގެއްލޭ ގޮތަށް ކަމަށް ރައީސް މިވަނީ ވިދާޅުވެފަ. އަދި މީގެ އިތުރުން ހަމަ މި ތަކަންދޫގެ އާބާދީގެ ތެރެއިން ރަށުގަ ދިރިއުޅޭ އާބާދީ މަދު ނަމަވެސް، އެމަނިކުފާނުގެ ސިޔާސަތަކީ ހުރިހާ ރައްޔިތުންނަށް ވެސް ހަމަ ގޮތެއްގަ ޚިދުމަތް ދެއްވުން ކަމަށް އެމަނިކުފާނު ވަނީ ވިދާޅުވެފަ. މީގެ ކުރިން ވެސް ރައީސުލްޖުމްހޫރިއްޔާ ވަޑައިގެންނެވި ރަށްތަކުގަ ހުރިހާ ރަށެއް ވެސް ހަމަހަމަ ކަމާއެކު ތަރައްގީ ގެންނަވާނެ ކަމަށް އެމަނިކުފާނު ވަނީ ވިދާޅުވެފަ. އެއީ ކުދި އާބާދީތަކަށް ވެސް ބޭނުންވާނެ ޚިދުމަތްތައް ހުންނާނެކަން ފާހަގަކުރައްވާ، އެ ޚިދުމަތްތައް ރަށްރަށުގަ ގާއިމް ކުރެވިގެން ދާނެ ކަމަށް އެމަނިކުފާނު ވަނީ ވިދާޅުވެފަ. އަދި ތަކަންދޫގަ ދަތުރުފަތުރުގެ ޚިދުމަތަށް އަލިއަޅުއްވާލައްވަމުން އެމަނިކުފާނު ވިދާޅުވެފަ މިވަނީ އަންނަ ރަމަޟާން މަހުގެ ކުރިން އާރްޓީއެލްގެ ޚިދުމަތް ތަކަންދޫގަ މި ފެށިގެން ދާނެ ކަމަށް. އެގޮތުން އާރްޓީއެލް ފެރީ ތަކަންދުއާ މާރަންދުއަށް ދަތުރު ކުރާ ގޮތަށް މި އެ ޚިދުމަތް ފައްޓަވާ ދެއްވާނެ ކަމަށް ރައީސުލްޖުމްހޫރިއްޔާ މިވަނީ ވިދާޅުވެފަ. މީގެ އިތުރުން ހަމަ ތަކަންދޫ ސްކޫލަށް ވަސީލަތްތައް ހޯދަދިނުމާ ސިއްހީ މަރުކަޒުގެ ޖާގަ އިތުރުކޮށް، ވަސީލަތްތައް ހަމަކޮށްދެއްވާނެ ކަމުގެ ޔަގީންކަން ވެސް ރައީސުލްޖުމްހޫރިއްޔާ މިވަނީ ތަކަންދޫގެ ރައްޔިތުންނާ ބައްދަލުކުރައްވާ ދެއްކެވި ވާހަކަފުޅުގަ ފާހަގަކުރައްވާފަ. އަދި ތަކަންދޫގެ ރައްޔިތުންނަށް ހުރި ދަތިތައް ހައްލުކޮށް، ރައްޔިތުންނަށް ހިތްފަސޭހަ ރަށަކަށް އެރަށް ހައްދަވާ ދެއްވާނެ ކަމަށް ވެސް ރައީސުލްޖުމްހޫރިއްޔާ މިވަނީ ވިދާޅުވެފަ. ރައީސުލްޖުމްހޫރިއްޔާ މި ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅުތަކުގެ ތެރެއިން ހަމަ ކޮންމެ ރަށަކުން ވެސް އަޅުގަނޑުމެންނަށް ފެނިގެން މިދަނީ އުއްމީދީ ވާހަކަތަކެއް ރައްޔިތުންނަށް ހިއްސާ ކުރައްވާ މަންޒަރު. ރައްޔިތުން ބޭނުންވާ ގިނަ މަޝްރޫއުތައް ކުރިއަށް ގެންދަވާނެ ކަމުގެ ޔަގީންކަން އެމަނިކުފާނު މިދަނީ ދެއްވަމުން. އަދި އެމަނިކުފާނު މި ވައުދުވެވަޑައިގަންނަވާނީ އެ ވައުދެއް ފުއްދެވޭނެ ކަމުގެ ޔަގީންކަން އޮތުމުން ކަމަށް އެމަނިކުފާނު މިވަނީ ވިދާޅުވެފަ. އެހެންކަމުން އެމަނިކުފާނު ރިޔާސީ އިންތިޚާބުގެ ދުވަސްވަރު ކެމްޕޭންގެ ތެރޭގަ ރައްޔިތުންނަށް ވެވަޑައިގެންނެވި ވައުދުތަކާ އަދި މީގެ އިތުރުން މިހާރުވެސް ވެވަޑައިގަންނަވަމުންދާ ވައުދުތަކަކީ އެއީ ފުއްދޭނެ ވައުދުތަކެއް ޔަގީންކަމަށް އެމަނިކުފާނު ވަނީ ވިދާޅުވެފަ. އަދި މިއަހަރުގެ ބަޖެޓުގެ ތެރެއިން ގިނަ ވައުދުތައް ފުއްދެވުމަށްޓަކާ މިހާރުވެސް ރޭވިފަވާ ކަމަށް އެމަނިކުފާނު މިވަނީ ވިދާޅުވެފަ. އެކި ދާއިރާތަކުން އެކި މަޝްރޫއުތައް މިއަހަރު ތެރޭގަ ކުރިއަށް ގެންދެވޭނެ ކަމަށާ، މިއަހަރު ވެގެންދާނީ، މިއަހަރާ އަންނަ އަހަރު ވެގެންދާނީ ރާއްޖޭގެ ތަރައްގީގަ މުހިއްމު ދެ އަހަރަށް ކަމަށް އެމަނިކުފާނު މިވަނީ ވިދާޅުވެފަ. މި ދެ އަހަރު ތެރޭގަ ރާއްޖޭގެ ހުރިހާ ރަށެއްގަވެސް އެމަނިކުފާނު ފައްޓަވަން ބޭނުންފުޅުވާ މަޝްރޫއުތައް ފެށިގެން ކުރިއަށް ދާނެ ކަމަށާ، އަދި މި މަޝްރޫއުތައް ނިމުމާއެކު މިހާތަނަށް އެމަނިކުފާނު ވަޑައިގެންނެވި ހަމަ ބައެއް ރަށްތަކުގަ ވިދާޅުވެފަ ވަނީ އެ ރަށްތަކުގަ ކުރިއަށް ގެންދާ ބޮޑެތި މަޝްރޫއުތައް ނިންމެވުމަށްފަހުގަ އެމަނިކުފާނު ދެން އެ ރަށްތަކަށް ވަޑައިގަންނަވާނީ އެ މަޝްރޫއުތަކުގެ ނިންމެވުން ފާހަގަކުރަން ކަމަށް. އެގޮތުން ހަމަ ބައެއް ރަށްތަކުގެ އެއާޕޯޓްގެ މަސައްކަތްތަކާ އަދި ބަނދަރުގެ މަސައްކަތްތައްވެސް ނިންމެވުމަށްފަހުގަ އެ ނިންމުން ފާހަގަކުރުމަށްޓަކާ އެމަނިކުފާނު އެ ރަށްތަކަށް ވަޑައިގަންނަވާނެ ކަމަށް އެމަނިކުފާނު މިވަނީ ވިދާޅުވެފަ. ރައީސްގެ މި ދަތުރުފުޅުގަ މި އިހަވަންދޫގަ މިހާރު ހުންނެވިއިރުގަ އިހަވަންދޫގެ ވޮލީ ކޯޓު ހުޅުވުމުގެ ރަސްމިއްޔާތު ވެސް ހަމަ ރަސްމިއްޔާތު ދެން ކުރިއަށް އޮތީ. މިހާރު ހަމަ އެ ސަރަހައްދަށް ރައީސުލްޖުމްހޫރިއްޔާ ވަޑައިގަންނަވާ މަންޒަރު ތިބޭފުޅުންނަށް ފެނިގެން ތި ދަނީ. މި ވޮލީ ކޯޓުގެ އިތުރުން ހަމަ އެ ރަށުގަ މި އިތުރު މަޝްރޫއުތައް ވެސް ކުރިއަށް ގެންދިއުމަށްޓަކާ މިއަދު ހަވާލުކޮށްފަ އެބަވޭ. މީގެ އިތުރުން ހަމަ އެންމެ އެ ރަށުގަ ހިންގޭނެ އެންމެ ބޮޑު އަދި ސަރަހައްދުގަ ހިންގުމަށް ހަމަޖެހިފައިވާ އެންމެ ބޮޑު އެއް މަޝްރޫއު ކަމަށްވާ ފިޝަރީޒް ކޮމްޕްލެކްސްގެ ބިންގާ ވެސް މިވަނީ އަޅުއްވާ ދެއްވާފަ. މި ދަތުރުފުޅުގެ ތެރެއިން ހަމަ ރަށްރަށުގެ ގިނަ މަޝްރޫއުތަކެއް މި އަހަރަށް ކުރިއަށް ގެންދާނެ ގިނަ މަޝްރޫއުތަކެއްގެ ފެށުން ފާހަގަކުރަމުން ދާއިރުގަ، މިވަގުތު ތިބޭފުޅުންނާ ހިސާބަށް އަޅުގަނޑުމެން މި ގެނެސްދެނީ ރައީސުލްޖުމްހޫރިއްޔާ ހާއަލިފު އިހަވަންދޫގަ ގާއިމްކޮށްފައިވާ ވޮލީ ކޯޓް ހުޅުވުމަށްޓަކާ އެ ސަރަހައްދަށް ވަޑައިގަންނަވާ މަންޒަރު. އެމަނިކުފާނަށް މަރުހަބާ ކިޔުމަށްޓަކާ ހަމަ ގިނަ އަދަދެއްގެ ރައްޔިތުން މި ސަރަހައްދަށް ވެސް ހަމަ ވަޑައިގެން އެބަ ތިބި. އެމަނިކުފާނަށް ރަށްތަކަށް ވަޑައިގަންނަވާއިރުގަ ވެސް އަޅުގަނޑުމެންނަށް ފެނިގެންދާ މަންޒަރަކީ ހަމަ މި ގިނަ އަދަދެއްގެ ކުދި އަދި ބޮޑެތި މީހުން ވެސް އެމަނިކުފާނަށް މަރުހަބާ ދެންނެވުމަށްޓަކާ ބަނދަރު ސަރަހައްދަށް އެއްވެ ތިބޭ މަންޒަރު. ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ ހަމަ މި އިހަވަންދޫގަ މި ޤާއިމްކޮށްފައިވާ ވޮލީ ކޯޓު ހުޅުވުމަށް ހަމަޖެހިފައިވާއިރުގަ، މިއަދު ހަމަ އިތުރު ރަށްތަކަށް، އިތުރު އެއްރަށަށް ވަޑައިގެންނެވުމަށް މިވަނީ ހަމަޖެހިފަ. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. والذين آمنوا بالله ورسله أولئك هم الصديقون والشهداء عند ربهم لهم أجرهم ونورهم والذين كفروا وكذبوا بآياتنا أولئك أصحاب الجحيم. صدق الله العظيم. އައްސަލާމް ޢަލައިކުމް. ހާއަލިފު އިހަވަންދޫ ކައުންސިލްގެ ފަރާތުން އިހަވަންދޫގަ ގާއިމް ކުރެވުނު އައުޓްޑޯ ވޮލީ ކޯޓް، ހުރަވީ އައުޓްޑޯ ވޮލީ ކޯޓް ހުޅުވުމުގެ ރަސްމިއްޔާތަށް ވަޑައިން ދެއްވި އެންމެހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. ވަކިން ހާއްސަކޮށް، މި ރަސްމިއްޔާތުގަ ބައިވެރިވެ ވަޑައިގެން ދެއްވާ ކަމަށްޓަކާ، ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒަށް ވަރަށް ހާއްސަ ޝުކުރެއް ދަންނަވަން. ކީރިތި ޤުރުއާނުގެ ބަރަކާތުން މި ރަސްމިއްޔާތު ފައްޓަވާ ދެއްވީ ހާއަލިފު އިހަވަންދޫ އަނބަރީގޭ މަރިޔަމް މިދުހާ ހާޝިމް. ރަސްމިއްޔާތުގަ ދެން އޮންނާނީ ހުރަވީ އައުޓްޑޯ ވޮލީ ކޯޓް ރަސްމީކޮށް ހުޅުވުން. މި ޕްރޮޖެކްޓަކީ އިހަވަންދޫ ކައުންސިލްގެ ބަޖެޓުން 11 ލައްކަ ރުފިޔާ ހަރަދުކޮށްގެން ސްޕޯޓްސް މިނިސްޓްރީގެ އެހީތެރިކަމާއެކު ނިންމާފައިވާ ޕްރޮޖެކްޓެއް. މި ނަންބަރު ފުރިހަމަ ކޮށްދެއްވުން އެދި، ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު އެދެން. ޝުކުރިއްޔާ ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ. މިހާ ހިސާބުން މި ރަސްމިއްޔާތު ނިމުނީ. މި ރަސްމިއްޔާތުގަ ބައިވެރިވެދެއްވި އެންމެހާ ބޭފުޅުންނަށް ޝުކުރު ދަންނަވަން. ޝުކުރިއްޔާ. ވައްސަލާމް ޢަލައިކުމް. އާދެ، އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހިސާބަށް މި ގެނެސްދިނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ހއ. އަތޮޅަށް ކުރަމުން ގެންދަވާ ދަތުރުފުޅުގެ ތެރެއިން އެ އަތޮޅުގެ އިހަވަންދޫއަށް ވަޑައިގެން އެރަށުގެ ވޮލީ ކޯޓު ހުޅުވާދެއްވި މަންޒަރު. މި ވޮލީ ކޯޓަކީ މި އެރަށުގެ ކައުންސިލުން ރަށުގަ ތަރައްގީކޮށްފައިވާ ވޮލީ ކޯޓެއް. މިގޮތުން 11 ލައްކަ ރުފިޔާ ހަރަދުކޮށްގެން މި ކޯޓު ތަރައްގީ ކޮށްފައިވާއިރުގަ މި ސްޕޯޓްސް މިނިސްޓްރީއާ ގުޅިގެން ކުރިޔަށް ގެންދިޔަ މަޝްރޫއެއް ކަމަށް އެރަށުން ހަމަ މި މައުލޫމާތު މި ދެނީ. އެގޮތުން މިހާރު ހަމަ ތިބޭފުޅުންނަށް ފެނިގެން ތި ދަނީ ކުޅިވަރާ ބެހޭ ވަޒީރު މި ވޮލީ ކުޅުމުގަ ހަމަ ހަރަކާތްތެރިވެވަޑައިގަންނަވާ މަންޒަރު. ވޮލީ ކޯޓުގެ އިތުރުން މިއަދު ހަމަ އެރަށުގަ ތަރައްގީކޮށްފައިވާ ފުޓްސަލް ދަނޑުވެސް ރައީސުލްޖުމްހޫރިއްޔާ މިވަނީ ހުޅުއްވާ ދެއްވާފަ. މި ރަށްރަށުގަ ޒުވާނުންނަށް މި ކުޅިވަރުގެ ވަސީލަތްތައް ގާއިމްކޮށްދެވުމަށްޓަކާ ހަމަ ކުރިޔަށް ގެންދާ މަޝްރޫއުތަކުގެ ތެރޭގަ ހަމަ ފާހަގަކޮށްލެވޭ މަޝްރޫއުތައް ކަމަށް ފާހަގަކޮށްލެވޭ. އެގޮތުން މި ރަށްތަކުގަ ޒުވާނުންނަށް މި ބޭނުންވާ ކުޅިވަރުގެ ވަސީލަތްތައް ގާއިމްކޮށްދީ، އަދި މީގެ އިތުރުން މި ހަށިހެޔޮ، މި ދުޅަހެޔޮ މި މުޖުތަމައެއް ބިނާކުރުމަކީ މި ސަރުކާރުން ވަރަށް ބޮޑު އިސްކަމެއް ދެއްވަމުން އަންނަ ކަންތައްތަކެއް. މި ދަތުރުފުޅުގެ ތެރެއިން ރައީސުލްޖުމްހޫރިއްޔާ އިހަވަންދޫގަ މިހާރު ހުންނެވިއިރުގަ މިރޭ ވަޑައިގެންނަވަން ހަމަޖެހިފަ މިވަނީ ހޯރަފުއްޓަށް. ހޯރަފުށީގަ ވެސް ހަމަ މި ހޯރަފުއްޓަށް ވަޑައިގެން އެ ރަށުގަ ކުޑަކުދިންގެ އަދުލުގެ ނިޒާމުގެ ދަށުން ހެދިފައިވާ ޖުވެނައިލް ހާފްވޭ ހައުސް ހުޅުވާ ދެއްވުމަށް މިވަނީ ހަމަޖެހިފަ. މީގެ އިތުރުން ހަމަ ރައްޔިތުންނާ ވެސް ބައްދަލުކުރައްވާނެ. އަދި ރަށުގެ ކައުންސިލާ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީއާ ވެސް ބައްދަލުކުރެއްވުމަށް މިވަނީ ހަމަޖެހިފަ. ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުތަކުގެ ތެރެއިން ހުރިހާ ރަށަކަށް ވެސް ވަޑައިގެން އެ ރަށްތަކުގެ ރައްޔިތުންނާ ބައްދަލުކުރައްވާ، ރައްޔިތުންގެ ހުރި ކަންބޮޑުވުންތައް އަޑުއައްސަވާ އަދި މި އެ ކަންބޮޑުވުންތަކަށް މިހާރު ހުރި ހައްލުތައް ރައްޔިތުންނަށް ހާމަކޮށްދެއްވަމުން ގެންދަވަނީ. އަދި މި ސަރުކާރުން ރަށަށް ކޮށްދެއްވާނެ ކަންތައްތައް ވެސް ރައީސުލްޖުމްހޫރިއްޔާ މި ގެންދަވަނީ ހާމަކުރައްވަމުން. އެގޮތުން ހަމަ ކޮންމެ ރަށެއްގެ ވެސް މި އަހަރު ކުރިޔަށް ގެންދާނެ މަޝްރޫއުތަކާ އަދި ކުރިޔަށް ހުރި އަހަރުތަކަށް މި ކުރިޔަށް ގެންދިޔުމަށް ނިންމަވާފަ، މި ސަރުކާރުން ކުރިޔަށް ގެންދިޔުމަށް ނިންމަވާފަ މަޝްރޫއުތަކުގެ ވާހަކަތައް ރައީސް ގެންދަވަނީ ހިއްސާ ކުރައްވަމުން. ހޯރަފުއްޓަށް ވަޑައިގެން ވެސް ރައްޔިތުންނާ ބައްދަލުކުރެއްވުމަށް މިވަނީ ހަމަޖެހިފަ. މި ޖަލްސާ ވެސް އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހިސާބަށް ހަމަ ވަގުތުން ގެނެސްދެމުން ދާނަން. ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގަ ހއ. އަލިފްގެ 10 ރަށަކަށް ވަޑައިގެންނެވުމަށް މިވަނީ ހަމަޖެހިފަ. މި މާދަމާ ވެސް ހަމަ ބައެއް ރަށްތަކަށް ވަޑައިގަންނަވާ އިރުގަ، މި ރަށްތަކުގެ ވެސް ހަމަ ކައުންސިލްތަކާ އަދި މީގެ އިތުރުން އަންހެނުންގެ ތަރައްގީ މަސައްކަތްކުރާ ކޮމިޓީތަކާ އަދި ރަށުގެ ރައްޔިތުންނާ ވެސް ބައްދަލުކުރައްވާނެ. ސިލްސިލާކޮށް ރައީސުލްޖުމްހޫރިއްޔާ ކުރައްވަމުން ގެންދަވާ މި ދަތުރުފުޅުތަކަކީ މި އެމަނިކުފާނު ރައްޔިތުންނާ ގާތުން މަސައްކަތް ކުރެއްވުމަށްޓަކާ ނޫނީ ރައްޔިތުންގެ ޚިޔާލާ މަޝްވަރާ ހިމަނުއްވައިގެން މަޝްރޫއުތައް ކުރިޔަށް ގެންދެވުމުގަ ގެންދެވުމަށް މަސައްކަތް ކުރެއްވުމަށްޓަކާ ކުރިއަށް ގެންދަވާ ދަތުރުފުޅުތަކެއްކަން ފާހަގަކޮށްލެވޭ. އެގޮތުން އެމަނިކުފާނު ބޭނުންފުޅުވެވަޑައިގަންނަވަނީ، ރައްޔިތުންގެ މި މަޝްވަރާ ލިބިގެން ރައްޔިތުން ބޭނުންވާ ގޮތަށް ރަށުގެ ތަރައްގީއަށް މި ކުރިއަށް ގެންދާ މަޝްރޫއުތައް ކުރިއަށް ގެންދިއުމަށް ކަމަށް އެމަނިކުފާނު މި ގެންދަވަނީ ފާހަގަކުރައްވަމުން. ރައީސްގެ މި ދަތުރުފުޅުގަ ހއ.ގެ ރަށްތަކަށް ވަޑައިގަންނަވާއިރުގަ އެ ރަށުގެ ރައްޔިތުން، އެ ރަށްތަކުގެ ރައްޔިތުންނަށް ހަމަ މި މުހިއްމު އަދި ބޭނުންތެރި މެސެޖްތަކެއް ވެސް އެމަނިކުފާނު ގެންދަވަނީ ހިއްސާ ކުރައްވަމުން. އެގޮތުން އެމަނިކުފާނު މި ތަކަންދޫއަށް ވަޑައިގެން ތަކަންދޫގެ ވެސް ހަމަ ގިނަ މަޝްރޫއުތަކެއް ފެއްޓެވުމަށް ނިންމަވާފަ ވާކަން އެމަނިކުފާނު މިވަނީ ވިދާޅުވެފަ. އިހަވަންދޫއަށް ބަލާއިރުގަ އިހަވަންދޫގަ ވެސް އަލަށް ގާއިމްކުރި ފިޝަރީޒް ކޮމްޕްލެކްސްގެ ބިންގާ މިވަނީ މި ދަތުރުފުޅުގެ ތެރެއިން އަޅާފަ. މި ބިންގާ އަޅުއްވާ ދެއްވީ މަސްވެރިކަމާ ބެހޭ ވަޒީރު. އަދި މި ވަޒީރު ފާހަގަކުރެއްވި ގޮތުގަ މިއީ މުޅި އެ ދާއިރާއަށް ވެސް ވަރަށް ބޮޑު އިޤްތިޞާދީ ގޮތުން ކުރިއެރުން ލިބިގެން ދާނެ މަޝްރޫއެއް ކަމަށް ވަނީ ފާހަގަކުރައްވާފަ. މިއީ އެ ސަރަހައްދުގެ މަސްވެރިންގެ ވަރަށް ބޮޑު އުއްމީދެއް ކަމަށާ އެ އުއްމީދު މިއަދު ފުރިހަމަވެގެން ދާކަން އެމަނިކުފާނު މިވަނީ ފާހަގަކުރައްވާފަ. އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހިސާބަށް ހަމަ މި ދަތުރުގެ އެންމެ ފަހުގެ މައުލޫމާތުތައް ގެނެސްދެމުން ދާއިރުގަ މިއަދު ދެން ކުރިއަށް އޮތީ ރައީސުލްޖުމްހޫރިއްޔާ ހޯރަފުއްޓަށް ވަޑައިގެންނަވާ. އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހިސާބަށް އެ މަންޒަރުތައް ވެސް ހަމަ ވަގުތުން ގެނެސްދެމުން ދާނަން. އަދި ހޯރަފުށީގަ މިރޭ ބާއްވާ ޖަލްސާވެސް ތިބޭފުޅުންނާ ހިސާބަށް ވަގުތުން ގެނެސްދޭނަން. އެހެންކަމުން މިވަގުތަށް މި ކަވަރޭޖް މެދުކަނޑާލާފަ އަޅުގަނޑު ވަކިވެލާނަން. އެންމެހާ ބޭފުޅުންނަށް ވެސް ވަރަށް ބާއްޖަވެރި ދުވަހަކަށް އެދެން. ވައްސަލާމް ޢަލައިކުމް.